এখন আপনাদের সামনে কোরিয়ান গান পরিবেশন করবেন আমাদের সংসার님 রুবেল। 정바지 가잘 어울리는 여자 밥을 많이 먹어도 배 안 나오는 여자 내 얘기가 재미없어도 웃어주는 여자 난 그런 여자가 좋더라 정바지가 잘 어울리는 여자 밥을 많이 먹어도 배 안 나오는 여자 내 얘기가 재미없어도 웃어주는 여자 그런 여자가 좋더라 이렇게 야시게 샘상에서 이렇게 해대면은 진짜 머리 아파 진짜 머리 아파 이 한국 노래야 우리는 못해 청바지가 잘 어울리는 여자 밥을 많이 먹어도 배 안 나오는 여자 내 얘기가 재미없어도 웃어주는 여자 난 그런 여자가 좋더라 এটা কোনো গান হলো শুন নাই কিছু নাই এটা কোনো হলো মুখস্থ করতে দিছি গান গাইতে গাইতে আমাদের শ্রদ্ধেয় শিক্ষক বিরক্ত হয়ে গেছে।